완전히 꼬가 완전히 꼬이 소마이 쓰는 수가 여기 사람과 학교 가면 학교 배워 일 차 공사가 끝난 지 4달 만에 다시 공사를 시작합니다. 이번 공사는 라오족 기술인들이 맡았지요. 그런데 어머니는 공사에 관심이 없습니다. 아버지가 만드신 그네만 지키고 계시네요. 어머니는 아버지가 너무나 그립습니다. 아버지는 무척 자상한 분이셨지요. 어머니와 자식들에게 늘 따뜻한 미소로 대해주셨지요. Sữa Nam 응? hòn sữa Nam 너? tính ngó Đi hình các bạn 동쪽에 있는 아이들 방부터 작업을 시작합니다. 드디어 집공사를 다시 시작합니다. 지난 3달간 부씨와 능리송 씨는 농사일을 하였고 머어 씨는 먼 루앙남타까지 가서 일을 해 돈을 모았지요. 그렇게 3달 동안 모은 돈으로 다시 공사를 시작합니다. 물라홍. Người nào không phải tôi đậu chim đánh ngồi
여기 밑에มันของอร่อยมันขึ้นสายเลยตอนดูเราเชื่อเป็นหมูหมูป่ะหมูหมูไม่โง่ไม่ตั้งมาน้ำมากเองก็นิดเดียวหมดเวลาที่เลิกก่อนไม่ได้มันเดียวใช่หรือว่าซื้อมาซื้อเอามาเที่ยวมาซื้อเดี๋ยวมาเที่ยวแต่นี่ลูก뜨는 계단은 꽤 일락. 6일차에는 거실도 미장 작업이 시작됩니다. 거실에 미장 작업을 하니 집이 깔끔해 보이네요. 황리야? 차오 내거 좋아 내거 누 하고 차 그러면은 차오 해장다이 넌 유사이 넌 단나 너니 그러면은 또 희안 또ถือว่าเฮ็ดข้างในนี่แล้วเราเจ้าเขาก็จะข้างนอก